ซ้อน บ่ได้เสิบค้นเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเอ๋ย จุคนคนจงมีใจ๋เล็งฮู้ในธรรม ฟังแล้วจงได้จ๋ำไว้ มั่นๆ เอาไว้ประดับในต๋น จักเป๋นเมิ่งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบนแล จั๊นฟ้า และสุขในเมืองแก้ว ยอดมหาเนรปาน ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ด้วยความเคารพอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญโจค เจริญใจ๋ เจริญศีล เจริญธรรม จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยมนักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตึงญิงตึงจายตึงหนุ่มตึงเฒ่า บรโอกาสบัดนี้ อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนาอันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้มาสำแดงเตสน์เตสนาธรรม ผ่านไปยังสถานีวิทยุคลื่นสีขาว วันนี้อาตมาภาพจัดรายก๋านตี้ศูนย์การเรียนรู้เศรษฐกิจพอเพียง สวนธรรมไม้ยมหินเพชรเน่อ ศรัทธาญาติโยม ก็ลองมาออกอากาศผ่อว่าสัญญาณจะชัด เจน เป๋นอะหยังอย่างใดพ่องนี่นะ ก็มาปะกั๋นศรัทธาญาติโยมเป๋นประจ๋ำวันเสาร์ วันนี้ก็วันเสาร์ตี้ 22 กรกฎาคม พุทธศักราช 2566 ตั้งแต่เวลา 6 โมงเจ๊า จ๋นเถิงเวลา 7 โมงเจ๊า โดยมีอาตมาภาพพระมหาสมชาติ นันทธรรมิโก เป๋นผู้ดำเนินรายก๋าน วันนี้ศรัทธาญาติโยมก็จะได้เตสน์เตสนาธรรม นางงูอมผูกถ้วนเจ็ด ก็ผูกสุดท้ายแล้วเน่อศรัทธาญาติโยม ต๋อนอวสานละนะ ศรัทธาญาติโยม ป้อแม่ปี้น้องตี้ติดต๋ามฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องนางงูอม ตึงหกผูกตี้ผ่านมาเนาะ ก็คงจะได้เข้าใจ๋เนื้อหาสาระอะหยังต่างๆ ปอเข้าอกเข้าใจ๋เป๋นบางผู้บางต้านนะ เดี๋ยวต๊ายตี้สุดแล้วศรัทธาญาติโยม อาตมาภาพจะได้สรุปเนื้อหาสาระใจ๋ความสำคัญสำคัญนะ ตี้อยู่ในพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางงูอม หื้อกับศรัทธาญาติโยมได้สดับรับฟังแหมครั้งนึ่ง เปื้อเป๋นก๋านหื้อศรัทธาญาติโยมได้เข้าอกเข้าใจ๋ในธรรมตึงเจ็ดผูกนะ สำหรับพระธรรมเตสนาตึงเจ็ดผูกนี้ ก็ได้ฮับความอนุเคราะห์อุปถัมภ์ศรัทธาญาติโยม ก็ได้มาฮับเป๋นเจ้าภาพ ซึ่งก็มีรายจื้อรายนามดังต่อไปนี้ ก็มีแม่ศรีไล ผาบเตจะเนาะ ฮ่วมทำบุญมา 100 บาท มามีแม่วิไล ขันแก้ว บ้านกุนลาว อันนี้จักตานถวายเอาไว้ไปหน้า 100 บาท และก็มามีแม่บัวพัด อินตะกร บ้านก๋างต้ง แม่แจ่มนะ ก็ฮ่วมทำบุญมา 100 บาท แล้วก็มีแม่เรือนคำ แก้วแปงจันทร์ อันนี้บ้านโป่งหนอง ก็ฮ้ายก็ฮอมมา ก้าน้ำก้าไฟตวย เตสน์น้ำเตสน์ธรรมตวยกั๋น เตสน์กั๋นธรรม 100 บาทนะ และก็มามีป้อบุญธรรมแม่รัตนา สังคำฟั่น อันนี้ก็ฮ้ายฮอมมา 100 บาท ก็ขออนุโมทนาบุญเจ้าภาพทำกั๋นเตสน์กั๋นธรรม ก้าน้ำก้าไฟวัดหนองยาวเป๋นอย่างสูงเน่อ เอาละศรัทธาญาติโยมป้อแม่ปี้น้องตี้สดับรับฟังตางเฟซบุ๊กก็ดี ตางสถานีวิทยุก็ดี ก็ตั้งอกตั้งใจ๋ฟัง ตี้ฟังตางเฟซอยู่ ณ เวลานี้ก็จ้วยกั๋นกดแชร์ต่อๆ ไป เพื่อเป๋นก๋านเผยแผ่พระพุทธศาสนาเนาะ เอาละ ฟังน้ำฟังธรรมกั๋นได้แล้วเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะนะ เศรษฐี กุมาโร มหาวะเน พาลา ปุริเสนา มาริโต กุณฑิยาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม อันได้จ๋ำแต่ต๋นทิพย์สืบสนตวยมา จุงดาฟังต่อต๋ามบาทข้อบาลีว่า โส ปะนะ เศรษฐี กุมาโร ดัง นี้เป๋นต้นบัดนี้แด่เต๊อะ โส ปะนะ สิทธิกุมาโร อันว่าสิทธิกุมารหนุ่มเนาหน่อ พระเจ้ายอดมุนีอันจายกาเลหยาบจ๊า หื้อความหน้าเมื่อมอน ก๋างดงดอนป่าไม้ดังกล่าวไว้ภายหลังว่า มันรีบฝังบ่จ๊า เอาดินถมหน้าเร็วพลัน ตั๋วแห่งมารขึ้นย่ำเอาเสียมตอกซ้ำลงไป แล้วกาไข่คืนสู่ยังตี้อยู่ แก่หาเต้ากิตนา คือสอดไข่หื้อรอด 3 ปี๋ จักได้สาวจีหน่อลา ได้เป๋นเจ้าฟ้าหอจาม ย้อนลูกมารม้วยมอดบ่อาจรอด หืดมาหน่อปุทธาต๋นบุญกว้าง ได้ม้วยม้างเสียสมอยู่ในขุมมันใหญ่เฒ่าถอยไร้อาธรรม เอาเสียมตำตกตังแล้วรีบฟั่งแววน ผละหนีน้ำต๋นดี ลูกน้อยก็แตกย่อยบัดเดี่ยว น้ำติ๊บเหลวไหลหลากซึมเข้าปากสักปัน หน่อขุมธรรมบุญใหญ่ฟื้นคืนได้ดังใจ๋ก็เร็วไว กล้าพากออกมาจากขุมมัน ผ่อบ่หันผู้เฒ่าพ่องเก็บเจ้าเดิมมา พิจารณาสันทีบ่มีตี้สงสัยว่าเฒ่าจังไรใจ๋ถอยบ่ใฝ่ห้อยคุณนาเต้าปิญา แต่ปากใจ๋แต๊หากจังไร ย้อนมันหมายใค่ได้ยังแก้วแก่นไท้ราชธิดา หน่อปุทธาเจื้องจั้นกึ๊ดสอดดันอย่าไปว่ายามเข้าดงไพรป่ากว้าง เปื้อใฝ่อาแสวงหา ยังราชธิดายศใหญ่ไปจวบได้ดังไม้โยธาลายใหญ่น้อย ติวนางยอดสอยขึ้นมาเล้าล่อลาอยู่ท่าหากเนิ่นจ๊าเหิงนาน โยธาหาญไพร่ไตรบ่หย่อนสะใหญ่ลงไป แม่นปู่จังไรนิสัยได้หาบไว้ดีหลี เฮาบุญมีจ้วยก้ำได้ล่วงล้ำอนตราย ได้ผันพายคืนสู่ยังตี้อยู่ แก่หาว่าจักอดสาอยู่เฝ้าเลี้ยงสองเฒ่าคนผาดหื้อสำราญไปนา บ่หนีกว่าไปไหน จ๊ายจังไรนิสัยบ่กึ๊ดไขว่หันกล ใจ๋ทารุณฮึกหยาบบ่กั๋วบาปต่อจนจุ เอาต๋นเฮาพากออกมาจากเกหา เข้าดงแดดป่าไม้ ข้าเฮาไว้หนีไป บ่มีใผสักผู้จักมาฮู้และหันกั๋น เจ้าจันทร์นาคราชเจ้าผาสาทใสเส บ่ผาเนใฝ่ห้อยปันน้ำต๋นน้อย ตวยมาเตี้ยงมรณา ม้วยมอดบ่ได้รอดดีหลี กุณต้านแม้มากกว้าง บ่อาจอ้างจากใผ เฮาจักไขคืนสู่ยังตี้อยู่เกหา เต้าปาลาหยาบจ๊าเตี้ยงปองข้าตึงวัน ควรเฮาผันเตียวต้องไปสู่ห้องแดนไก๋ โบราณไขว่าไว้ตั้งแต่ไท้เดิมอ่อน เป ป๋นกำสอนกล่าวชี้หื้อแจ้งตี้ในต๋นว่าอยู่กับคนบาปเฝ้าบาปเศร้า ดังอยู่เฝ้าศัตรู ดังเอางูพิษใหญ่มาอยู่ใก้แป๋งปาน ตกคืนวันค่ำเจ๊าจักโศกเศร้า เครื่องก๋ายามลาสา ผมาทย่อมก้อยกาดเบื่อหมอน ผู้ผมปอนตุ๊กข์ยาก เฮาอุปถากลุมลา เหิงเมินมาแต่ใส บ่กึ๊ดใค่หันคน ใจ๋ทารุณหยาบจ๊า ปองคำค่าตั๋วเฮากำเป๋นเต้า กล่าวจี้หากแม่นเตดีหลี ว่าจักเอาปัทวีกว้างใหญ่ พร้อมเสี้ยงไขว้เงินคำ สมบัตินาน้ำหลายแหล่ ยกยื่นแผ่ตกปัน โดยใจ๋มันจื้นจ้อย หื้อคนถอยอกตัญญู มันบ่โจ้โดยง่าย ใจ๋หยาบร้ายด่างอ่อน มันบ่หลอนกึ๊ดสอด คะนึงรอดหันคนแม่นจักหนุนขึ้นฟ้า มันบ่ไหว้หน้ามาดูเจื้อศัตรู ใจ๋บาปตัณหาหยาบบังอาม บ่หันธรรมพระเจ้า ใจ๋กำเศร้าตาลุน มันบ่หนุนทรงอยู่ยัง เผ่าผู้คนใด ควรหนีไก๋อย่าอยู่กับผู้เฒ่ากาลี หนอโมเนเกิดแล้วก็กาแก้วผายผาน ลัดดงตันเถื่อนทองไปสู่ห้องแดนไก๋ ซ้ำคะเนงในกึ๊ดรอดยังของยอดเจียงคาน นั้นเต้าผู้บานนาคราชได้อนุญาตปันมาหื้อรักษาเมียดไว้เป๋นกุณใหญ่กับต๋น คือว่าขจมหัวติดเตพแก้ววิเศษเปลืองไล ตังดาบสาลีกัญไชยเตียนกาพร้อมถ้วนหน้ากงธนู อันเต้าบนโจวิเทหราชเจ้าปราสาทวิเทหนคร ได้อาวรณ์โศกเศร้าย้อนลูกเต้าหนีหาย ต๋นจายนอลานำเข้าป่าดงแน่ เปื้อแสวงหาเซาะสอดยังนางยอดสาวเส เจ้าปุเรเตราชบ่ได้อนุญาตปันหมายของตังหลายนั้นใส่เจ้า ฝังไว้แดนเมืองเจ้าบุญเรืองน้อยหนอ กึ๊ดใจ๋ต่อคะเนงในว่าควรเร็วไว เจ้าดาบกาสาลีกัญไชย ตังธนูเตียมใจ๋กุณใหญ่ไปคืนทัพไทยผู้บาน ขอสองประก๋านนี้ใส่ เต้าบ่ได้ปงปันเต้าหื้อพันดันป่าเปื้อเซาะล่าหานาง เจ้าบุญขวางหน่อแก้วเกิดเมียแล้วยามใดก็แล้วไว บ่จ๊าบุญดันป่าดงตัน ยามตะวันหย่อนหอยลับดอยน้อยเขาเขียว จึงจักเตียวไปรอดเถิงตี้จอดแดนเมือง อันต๋นบุญเรืองฝากไว้ยังของใหญ่เจียงคาน หน่อโพธิญาณขุดออกมาภายนอกบัดเดี่ยวแล้วรีบเร็วเตียวต้องเปื้อไปสู่ห้องราชธานีแลนา ในกาลยามนั้นเล่า อันว่าเจ้าเศรษฐีกุมารหน่อโพธิญาณบุญใหญ่ออกเตียวไต่ต๋ามตางจากดงกว้างเถื่อนทองเข้าสู่ห้องเวียงใจ๋ เอ็ดตี้ไหนก็จอดกั๋นหิวหอดหมายหาย ก็ผันผายเตียวไต่ 3 วันไขว้เติงตาน จึงพดผันไปรอดเวียงแก้วยอดวิเทหนคร ยามนั้นเต้าผู้ทอนวิเท เทหราช เฮือมาเสนา ตังประจามวลหมู่ พร้อมมาอยู่ลานหลวง เล่นปั่นป่วงจุอย่าง ต๋ามใจ๋อ้างใผมัน นอกคุณธรรมเตี้ยวสอด พดไปรอดไปใน คนเวียงใจ๋น้อยใหญ่ บ่เกยได้เล็งหัน ต่างปากั๋นสะดงสะเต๊ฟุ้งเววา ว่าใจ๋สังจ๋า ต่างหน้าถือดาบกากงธนู เข้ามาจู ยืนอยู่ป้อมเจ้าหมู่เหล่าลา ดูลักษณะองอาจบ่ใจ้เจื้อจ้าเจ้าลาว หรือมันเมาปั่นบา จักมาฆ่าเฮาต๋าย หรือเต้าปี่พาย ต่างฮ้องใจ๋ใฝ่ฮ้องปิญา ยังราชธิดายศยาวแห่งต้านเต้าหอจันทร์ ส่งตั๋วมันเตียวท่องมาผ่อจ้องอุบาย คนญิงจายน้อยใหญ่อันอยู่ไก๋ เล็งหันต่างปากั๋นกล้าพากแล่นหนีจากสะสน ส่วนเล่ห์พรหนุ่มเฒ่าเกยจอมเจ้าบนเมฆ เข้าดงเหล่ป่าไม้เปื้อเซาะไซ้แสวงหา ยังราชธิดายศยาวแห่งต้านเต้าหอจันทร์ กันเขาหันและฮู้ใจ๋จื้นโสนานำ ไขยังกำอ่อนอ้อยมีเหมาะน้อยหลายประก๋าน หน่อโพธิญาณหนุ่มเนาไปไหว้เต้าเจ้าบัดเดี่ยวก็มีอันแลนา ตังเตสวาราชา ส่วนพญาเวเทหราชหันเจ้าน้อยนาฏบุญภาย ปีติหลายเหลือแลสราบแผ่หรทัย จึงจะไขต้านต่อซึ่งเจ้าน้อยหน่อนานา เจ้าก็จะบอกเล่าตั้งแต่เก๊าสุดปลาย โดยปริยายหลายแล บ่เว้นแว่บทใด หื้อเจ้าหอใจ๋ยศใหญ่ ฮู้แจ้งไขว้ต๋ามแม่ แล้วขืนดาบดีวิเศษธนู ติ๊บเตศเจียงคาน หื้อเต้ากูบาลเป๋นเจ้าเก็บไว้เล่า ดังออดเต้าปูทร วิเทหราชฟังโอกาสนุนสาร หน่อปุทธากล่าวจี้หื้อฮู้แจ้งถี่ขียา ยินคุณนาบ่น้อย เกิดข้าค่อยคะนิงใน ซ้ำมีใจ๋โขดไหม้ ว่าจายถอยไล่อนาถา ใจ๋พาลาหยาบยาก กั๋วรีบฆ่าแต่งฟัน หื้อตั๋วมาดม้วยมอด บ่ได้รอดนั้นไป ก๋านคะนิงในแม้แล้ว ก็เรียกแก้วโยธา หื้อรีบมามวลหมู่พร้อมหน้าอยู่ บัดเดี่ยวแล้วจะเหลียวต่อถอย ว่าดูราพวกน้อยใจ๋ใฝ่ สูจุ่งไวกาพากออกไปจากราชธานี ยับจายกาลีหยาบจ๊านำไปฆ่าหื้อต๋าย โต้ษมันหลายแต๊ไส้เว้นบ่ได้เดแล หน่อโมเน ต๋นยอดซอยจึงต้านถอย ทูตสาวกข้าแด่มหาราชาเจ้า ต๋นเป๋นปิ่นเกล้าเจ้าเมือง ขอเต้าบุญเรืองแผ่โผด งดเว้นโต้ษคุณนา อย่าหื้อโยธาอาจฆ่าไป ก้ำฆ่าเอาต๋ายยังต๋นจายแก่เฒ่า อันบาปเศร้าอาธรรม เดี๋ยวเป๋นกรรมบาปร้าย จับตอบสายตวยต๋าน กรรมใผมันสักไว้แม่นน้อยใหญ่ สันใดย่อมตวยไป จุจาติบ่กล้ากาดดีหลี กรรมบ่ดีนักใหญ่ ย่อมตวยไล่ตันตา ขอคุณนา ป่อยดังข้าน้อยขอวอนเต้าปูทรเวเทหราช เจ้าฟังเจ้าน้อยนา ใครจะก็อดสาเยินกั๋นดักอยู่อันสะดีก็มีหั้นแลนา ตถา ในกาละนั้นไส้ เต๊ายศใหญ่เวเทหราชาก็เรียกเสนาผู้เฒ่าอามาตย์เก๊า เตรียมใจ๋เสนาไพร่ราบ พรหมณชาติเศรษฐีคหปตี ป้อก๊ามาพร้อมหน้านำหน้า แล้วอุสสาภิเษกอติเรกมงคล ยกยังต๋นลูกเต้างามบ่เศร้า โสภาธาราหื้อเป๋นจะแยกกู่ห้อยแห่งเจ้านาฏน้อยบุญมี ยกปุเรเมืองใหญ่พร้อมเสียงไขว้ประจา ต๋ามปฏิญญาว่าไว้บ่หื้อได้เสียกำ หื้อหน่อคุณธรรมหนุ่มเนาเป๋นเต้าเจ้าแตนต๋น จุมลีพลน้อยใหญ่ตังไพร่ไตคนใน ต่างมีใจ๋จื้นแย้วโห่ร้องเศร้านั้นเนือง เจ้าบุญเหลืองอ่อนน้อย คือเจ้ายอดสร้อยเศรษฐีกุมารบุญสมปานน้องนาวได้เป๋นเต้าผาบผาลา บ่ละทรัพย์ผมาบบ่เว้นขาดเสียธรรม หนีจากกรรมบาปเศร้าน้อมต๋นเข้าตางดี คือว่าเอาแก้วรัตนมณี กุณใหญ่ยกขึ้นไว้อธิษฐาน ว่ากั๋นสมปานแห่งข้าบ่ถอยจ๊ายังมี ขอแก้วดีก้าใหญ่เงินบาทไตคำข้าตกลงมาจากฟ้า หื้อไพร่ฟ้าหญิงจายเล่พลหลายน้อยใหญ่ได้จ่ายใจ๊ต๋ามแม่ ก๋านนอบโมเนน้อยนาฏสุดเสียงขาดอธิษฐาน แก้วเจียงคาหลายสิ่ง เป๊กแสงยิ่งนำหน้า เงินคำค้าหลายหลากก็ตกจากปายบนเป๋นดังฝนหาใหญ่ตกพับไขว้ปาลา เจ้าบุญนาธิราชก็อนุญาตปันหมายหื้อคนหญิงจายน้อยใหญ่เก็บจ่ายใจ๊ต๋ามใจ๋ คนเวียงใจ๋ใหญ่น้อยใจ๋จื้นจ้อยเจยบาน สาธุก๋านสาเศร้าไขว้เป๋นดาวราชธานีก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงวิบากเก่าเดิมมาแห่งธิดาหน่อเนาลูกเต้าเจ้า เอาใจ๋ อันงูจังไรใจ๋หยาบมาลักคาบปานี เข้าดกเปรตเถื่อนทองไปสู่ห้องตวยตัน จักไขปันกล่าวตี้หื้อแจ้งตี้ต๋ามราย เมินนานหลายจาติก่อน นางน้อยอ่อนธิดาเอาลูกสัตว์มาขังไว้นับอันได้หลายวัน เปื้อจักฟันลาบซากกิ๋นพร้อมแน่เจ้าเลย ผ่านเอ จึงปล่อยหื้อหนีบ่จ๊าไปต่อหน้าแล้ววาย เกิดมาในจาตินี้กำบ่เล่หนีหาย งูผีพายใจ๋หยาบมาลักคาบปาไป เข้าดงไพรป่าไม้ นำไปไว้กูหาหื้อเววา พัดแผ่ให้หาป้อแม่เถิงว่า ก็มีหั้นแลนา ตัสมา ควรจะหมายเมียดไว้ ใผอย่าได้กระทำ ยังปาปะกรรมหยาบจ๊าถ้อยมากเหลือน้อย สัตว์ใดจุ่งเว้นไก๋แสนโยชน์ อย่าร้ายโหดทารุณละ เกิดเป๋นคนไปแน่บ่ อันว่าสิทธิกุมารหนุ่มเนาหน่อ พระเจ้าคุณธรรม บุญจักนำหน่องนาวได้เป๋นเต้าผู้บาน บ่ปอนาแต่ใส ก็กึ๊ดใค่คะนึงหายังสองข้า แก่เฒ่าเลี้ยงเจ้าเดิมอ่อน ว่าเฒ่าผมปอนตังคู่หอ สองขาหากก็ยังมีคุณ ได้อุดหนุนเลี้ยงเจ้าหลายกว่าเขาวาสา